హాయ్ అండి, అందుకు నమస్కారం. ఈరోజు ఈ వీడియోలో మీకోసం మెస్సీ ఫెర్గుసన్ 241 డిఏ బండి అనమాట. కొత్త వెహికల్ అయితే సెకండ్ హ్యాండ్లో అయితే అమ్ముతున్నారు. అది కూడా తక్కువ ప్రైజ్ అనమాట. పూర్తి డీటెయిల్స్ ఈ వీడియోలో అనేది చూడండి. దగ్గరలో ఉంటే వెళ్ళి చెక్ చేసుకోవచ్చు. అలాగే ఎంత ప్రైజ్లో అమ్ముతున్నారు, ఏ మోడల్ వెహికల్, ఏమేమి ప్రాబ్లమ్స్ ఉన్నాయా లేవా అనేది కూడా డీటెయిల్గా ఈ వీడియోలో అయితే తెలుసుకుందాం. ఎక్కడ మిస్ కాకుండా చూడండి. దగ్గరలో ఉన్న వాళ్ళు అయితే వెళ్ళి చెక్ చేసుకోవచ్చు. ఇంకా మన ఛానల్ కానీ ఫస్ట్ టైం చూసే ప్రతి ఒక్కరైతే ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. పక్కన ఉన్న బెల్ ఐకాన్ కూడా ఆల్ మీద ట్యాప్ చేయండి. మీ దగ్గర ఏదైనా వెహికల్ అమ్మాలనుకున్న మీ యొక్క వెహికల్ సంబంధించిన ఫొటోస్ డీటెయిల్స్ ఓకేనా ఫ్రెండ్స్. ఇంకా ఈరోజు వెహికల్ వచ్చేసి మెస్సీ ఫెర్గుసన్ 241 డిఏ బండి అనమాట. ఈ యొక్క వెహికల్ అయితే అమ్ముతున్నారు వానర్ అనేది. ఇది వచ్చేసి మనకి 2020లో అయితే తీసుకున్నారన్నమాట. 2020లో ఈ యొక్క వెహికల్ అయితే తీసుకున్నారు. ఆల్మోస్ట్ మనకి 3 సంవత్సరాలు అయితే అవుతుంది. 3 సంవత్సరాల వెనకమాల బండి అనమాట. వెహికల్ అయితే ఫుల్ వర్కింగ్ కండిషన్లో ఉంది. ఎలాంటి రిపేర్ అయితే లేదనమాట. వెహికల్ అయితే ఫుల్ వర్కింగ్ కండిషన్లో ఉంది కాబట్టి దగ్గరలో ఉన్న వాళ్ళు అయితే ట్రై చేయండి. ఓనర్ నెంబర్ కూడా టైటిల్ అయితే ఉంటుంది. చాలా మంది కావాలని అయితే చూస్తున్నారు అనమాట. అంటే మెస్సీ ఫెర్గుసన్ వెహికల్ అంటే చూడండి, కొత్తది కానీ సెకండ్ హ్యాండ్లో కానీ తక్కువ బడ్జెట్లు కానీ మంచి వెహికల్ కానీ ఉంటే చూడండి అని చాలామంది అయితే అడుగుతున్నారు. కానీ వెళ్ళి తెచ్చుకోవడానికి కొద్దిగా టైంపాస్ కోసం అయితే చేస్తున్నారు. అదొకటి అయితే టైంపాస్ కోసం అయితే చేయొద్దు అనమాట. ఎందుకంటే చాలా వీడియోస్ అయితే చేస్తున్నాను. ప్రతి ఒక్క వీడియోలో చేస్తారు, అంటే వాళ్ళకి డీటెయిల్స్ తెలుసుకోవాలనే ఉద్దేశంతోనే చేస్తారు. అంతేగాని టైంపాస్ కోసం అయితే కొంతమంది చేసే వాళ్ళు ఉన్నారు. కానీ కొద్దిగా ఒక్కటైతే తగ్గే బాగుండిద్దని నా ఆలోచన అనమాట. ఓకేనా. వెహికల్ తెలుసుకోవాలనుకుంటే మీరున్న లొకేషన్ దగ్గరలో ఉన్న వాళ్ళు మాత్రమే తెలుసుకోండి. అలాగే దూరం అంటే మహా ఒక 300, 400, 500 కిలోమీటర్ల నుంచి కూడా ఫోన్ చేసే వాళ్ళు ఉంటారు. అట్లా కాకుండా వెహికల్ మాకు దగ్గరలో ఉంది, మేము తెచ్చుకుంటాం, మాకు ఇంత ప్రైజ్లోనే కావాలి, మాకు ఈ వెహికలే కావాలి అనుకున్న వాళ్ళు డైరెక్ట్గా వెళ్ళండి, చెక్ చేసుకోండి. ఓకేనా. అదే అనమాట. మెస్సీ ఫెర్గుసన్ 241 డిఏ బండి 2020లో అయితే తీసుకున్నారు. రీడింగ్ చూసుకుంటే 1540 గంటలు అయితే తిరిగిందనమాట. ఆయిల్ చేంజింగ్ వచ్చేసి మనకి ఆయిల్ చేంజింగ్ చేసిన టైమింగ్ వచ్చేసి 1510 గంటలప్పుడు ఈ యొక్క ఆయిల్ అయితే చేంజ్ చేయించారన్నమాట. ఇంజిన్ ఆయిల్ అనేది చేంజ్ చేయించామని అయితే చెప్తున్నారు ఓనర్ కూడా. అలాగే వెహికల్ యొక్క కాస్ట్ చూసుకుంటే మనకి 4,70,000 అయితే చెప్తున్నారు. ఈ యొక్క 4,70,000 అనేది ఫైనల్ అయితే కాదనమాట, ఫిక్స్ అయితే కాదనమాట. కూర్చొని మాట్లాడుకుంటే కూడా మీకు ఇంకా ప్రైస్ తగ్గే అవకాశం కూడా అయితే ఉంటుంది. అది కూడా అయితే చెప్పడం జరిగింది. వచ్చినాక మాట్లాడుకుంటే ప్రైస్ అనేది తగ్గిద్దన్న. ఎవరికైనా ఇంట్రెస్ట్ ఉన్న వాళ్ళు ముందు వెహికల్ చూసిన తర్వాతే ప్రైజ్ అనేది మాట్లాడండి. ఫోన్లో అయితే ప్రైజ్ గురించి అయితే మాట్లాడొద్దు అనేది చెప్పడానికి కూడా అయితే చెప్పడం జరిగిందనమాట. మీరు ఫోన్ చేసినప్పుడు ప్రైజ్ గురించి అయితే మాట్లాడొద్దు. ఇది లొకేషన్ అక్కడ ఉంటే తెలుసుకోండి. వెహికల్ తీసుకోవాలనుకున్న వాళ్ళు లొకేషన్ తెలుసుకొని వెళ్ళి ట్రై చేయండి. మీరు ప్రైజ్ గురించి మాట్లాడితే అది టైంపాస్ కోసమే అయితే అవుతుంది. ఎందుకంటే ఆల్రెడీ వీడియో పూర్తిగా చూసిన వాళ్ళకి తెలిసిద్ది అనమాట. 4,70,000 చెప్తున్నామని. వచ్చినాక అటు ఇటు చేసే అవకాశం కూడా అయితే ఉంటుంది. మీకు ఓకే అనిపిస్తేనే వెళ్ళి చెక్ చేసుకోండి. ఓకేనా. అలాగే టైర్స్ చూసుకుంటే మనకి బ్యాక్ టైర్స్ చూసుకుంటే 40% దాకా అయితే ఉన్నాయి. ఫ్రంట్ అయితే 50% దాకా అయితే ఉన్నాయి అనమాట. ఇంజిన్ ఒక హెచ్పి చూసుకుంటే ఇది 42 హెచ్పితో అయితే వస్తుంది. ఇంజిన్ ఒక హెచ్పి వచ్చేసి 42 అయితే వస్తుంది అనమాట. ఒకసారి అయితే ట్రై చేయండి. అలాగే వెహికల్ ఉన్న లొకేషన్ వచ్చేసి ఇది ఆంధ్రప్రదేశ్ బాపట్ల అనే డిస్టిక్లో అయితే ఉందన్నమాట. బాపట్ల అనే డిస్టిక్లో ఎవరైనా దగ్గరలో ఉంటే వెళ్ళి చెక్ చేసుకోండి. ఈ వీడియో కింద టైటిల్లో నెంబర్ అయితే ఉంటుంది. ఈ యొక్క డిస్టిక్లో బాపట్ల అనే డిస్టిక్లో పక్కనున్న మండలం వచ్చేసి వెహికల్ ఉన్న లొకేషన్ వచ్చేసి ఇది ఆంధ్రప్రదేశ్ బాపట్ల డిస్టిక్ కొరిసిపాడు అనే మండలంలో అయితే ఉంది. రాచపూడి అనే విలేజ్లో అయితే ఉందన్నమాట. దగ్గరలో ఉన్న వాళ్ళు అయితే ట్రై చేయండి. డిస్టిక్ వచ్చేసి బాపట్ల డిస్టిక్, మండలం వచ్చేసి కొరిసిపాడు అనే మండలంలో అయితే ఉంది. విలేజ్ వచ్చేసి మనకి రాచపూడి అనే విలేజ్లో ఈ యొక్క వెహికల్ అయితే ఉందన్నమాట. ఈ యొక్క విలేజ్కి దగ్గరలో ఉన్న వాళ్ళు అయితే వెళ్ళండి. లేదా బాపట్ల డిస్టిక్ కానీ, గుంటూరు డిస్టిక్ కానీ, తెనాలి మండలంలో కానీ, ప్రకాశం డిస్టిక్ నుంచి కానీ ఇట్లా ఎవరైనా వెహికల్ తీసుకోవాలి, మెస్సీ ఫెర్గుసన్ వెహికల్ కావాలి అనుకున్న వాళ్ళు ఓనర్తో మాట్లాడండి. ప్రైస్ గురించి అయితే మాట్లాడొద్దు. మీకు వెహికల్ కావాలా లేదా అనేది తెలుసుకున్నాక ఓకే అనిపిస్తేనే వెళ్ళి ట్రై చేయండి ఈ యొక్క వెహికల్ అనేది. ఓకేనా ఫ్రెండ్స్. ఇంకా ఇది వీడియోలో చెప్పాలనుకునేది ఇంకా నెక్స్ట్ వీడియోకి వెళ్దాం. జై